겨울철 기침, 가래 때문에 고민이신가요? 기관지 건강을 지켜줄 음식 10가지를 알려드릴게요. 1. 도라지 마이너스 사포닌 성분이 가래, 배출을 도와줍니다. 2. 배 마이너스 목을 촉촉하게 하고 기침을 완화시켜요. 3. 무 마이너스 비타민C가 풍부해 기관지 점막을 보호합니다. 4. 생강 마이너스 몸을 따뜻하게 하고 염증을 줄여줘요. 5. 대추 마이너스 면역력 강화에 탁월합니다. 6. 꿀 마이너스 천연 항균 작용으로 목을 보호해요. 7. 은행 마이너스 기침과 천식 완화에 좋습니다. 8. 더덕 마이너스 폐 기능 강화에 도움을 줍니다. 9. 연근 마이너스 점막 보호와 염증 완화 효과가 있어요. 10. 호두 마이너스 오메가3가 기관지 염증을 줄여줍니다. 이 음식들로 겨울철 기관지 건강 지키세요. 따뜻한 차나 수프로 드시면 더 좋습니다. 건강한 겨울 보내세요.